ส้มป่อยหน้าบ้านก็มีเด้พี่น้อง พุ้นน่ะ ปลูกส้มป่อย นี่คลองย่างไป แปนแล้วพี่น้อง แปนแล้ว แต่ขี้หก คือยายบาดมาสางออกจนว่า โอ้ย มือบาดเบิดแล้วพี่น้องเอ้ย ต้นผักอีโฮม โทรศัพท์ตาเบ็ดหมด ค่ะ เอามา เอามาให้แม่ เอาไปให้แม่ไปชาร์จแบตลูก อีหนูทำไมรู้ว่าแบตหมดลูก ไหนมาดู คุณ ตักน้ำหด มันสิปลูกอ้อย มาเถอะ มาปลูกอ้อยดูเจ้าพันธุ์มาไป คุณ น้ำอยู่นี่ก็ น้ำไหลมาจากคลองพุ้นล่ะค่ะพี่น้อง เพิ่นปล่อยมา เพิ่นปล่อยมา เพิ่นสิเกี่ยวข้าว เบิ่งพี่น้อง เบิ่ง เขาสิปลูกอ้อยดูมัน ลาวเฮ็ดหลุม ปลูกถุงดู พุ้น โอ้ย ไปละ ปลูกอันละจักอันละตู้ พี่ ปลูกไว้นี่ละ ปลูกเลาะใกล้ๆ นี่แหละก่อน งามเด้ล่ะ ซุมมันกำลังอันขึ้น กำลังงามซุมนั่น สิติดง่ายบ่ตัวนี้ เอ้า ก็มันเป็นต้นพอแห้งก็สิบ่ติดอยู่ติเด้ หั่นเด้ ตัวนี้ผมหาเพื่อนในกลุ่มนี้เด้ เอาก็เอาลงเบิ่ง เพราะว่ามันเป็นใบแล้วเนาะ ปลูกอะไรจักต้น ลงมือก่อน เอาลงมึงดู เนี่ยโค้ง นี่เป็นโค้งยางครับ โค้งยาง อันนี้แม่นลาวเอาอิฐบล็อกมาเฮ็ดโค้งค่ะพี่น้อง พุ้น พุ้น สุดพุ้นค่ะ อิฐบล็อก ลาวว่ามันค่อยรักษาง่ายว่าซั่น ลาวว่าเด้ เอา จั่งซี้บ่ สี่อัน สี่ติ เออ สี่ก็สี่ โค้งใหญ่ เออ หดเช้าหดแลง หดตอนนี้มื้อเช้าก็นั่นดอก กำลังเบิ่งถ่าย กำลังแตก พุ้นน่ะ พุ้นน่ะ พี่น้อง พุ้นน่ะ กำลังแตกเนาะ พุ้น แต่ใส่ชุดกันเปลี่ยนบ่ทันเซาจักเทื่อ เป็นนำใส่ชุดกันเปื้อนนี่ล่ะ ถอดชุดกันเปื้อนออกก็แม่นได้พักผ่อนโลดติ บ่ถอดชุดกันเปื้อนบ่ได้พักผ่อนตัวนี้ ดียอดมันน้อย ๆ ตัวนี้สิเอาสาม มัน โค้งน้อย ตัวน้อยติ เออ ตัวนี้เอาสี่ หักละ ได้หักเกิดแล้ว ผู้สนับสนุนก็เพาะไปให้อย่างดี เออ สนับสนุนก็ให้ ไปขอซื้อก็อัน บ่ให้ซื้อหยังวะ ลาวยังบอกอยู่เด้ เฒ่า บ่พอไปเอาอีกว่าซั่น นางนวลลาวว่า บ่พอบอกอันไอ้บุญมาอีกเด้อว่าซั่น มื้อหน้าพุ้นล่ะ เพิ่นเฮ็ดหม่องมันอยู่ พุ้น เห็นบ่พี่น้องพุ้น ลาวก็สิค่อยเฮ็ดแบบของลาวนั่นล่ะพี่น้อง เฮ็ดค่อยเฮ็ดไปเทื่อละเล็กเทื่อละน้อย เฮ็ดแล้วแล้วบัดนี้จั่งค่อยเอาปุ๋ย เอาฝุ่นมาอ้อยแม่นบ่เฒ่า เอาฝุ่นมาอ้อย เบิ่งโลดค่ะนี่ ที่ก็บ่หลายดอกพี่น้อง ที่น้อยส่ำนี้ล่ะ ถิ่มไว้เป็นว่า 4 ปีเนาะ บ่เฮ็ดหยังเนาะพี่น้อง บ่เฮ็ดหยัง แอ้มก็บ่แอ้มเอาเนาะ คือจั่งที่ของผู้อื่นนี่ ผู้ใดก็ถามแต่ว่าที่ไผ ที่ไผ ฮะ เห็นอะไร คลิปอะไรลูก โอ้ แฮร์รี่ก็ดูยายด้วยนะ ยูทูบใช่ไหม คืน คืนบรรยากาศพี่น้องนี่ บอกว่าอาม่าจะใส่ชุดนั้นก่อน ปึ๊บ อ้าว เสร็จพอดี